ދެން މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ސިނަމާވެސް ހަމަ ވަރަށް ފުލްކޮށް މިދަނީ. އަދި އެއާއެކީގަ އޯޓީޓީ ޕްލެޓްފޯމްތަކަށް މިއަންނަ އުފެއްދުންތައް ވަރަށް ހަމަ ގިނަކޮށް މިދަނީ. އޭގެ ތެރެއިން ހަމަ އެންމެ ކާމިޔާބު އެއް ސީރީޒްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ގުނޭނެ ކަންނޭނގެ ޔާރާ ސީރީޒް. މިހާރު ޔާރާ މި ހަތަރުވަނަ މި ސީޒަން މި ނިކުމެގެން މިދިޔަ ވަރަށް ކާމިޔާބު ސީރީޒެއް ގޮތުގަ މި ފާހަގަކުރަނީ އެކެއް ދޭއް ތިނެއް. ތިނެއް ނިމުމާއެކީގަ ދެން ފެނިގެން ދިޔައީ އެކަ ހަތަރެއްގަ ވާނެގޮތް އޮޅުން ފިލުވަން މީހުންތައް ހުރި ރިޝްމީގެ އެކަ މި އާސްކް މީގެ ބައިވަރު ސުވާލުތައް ވެސް ރިޝް އެއީ ވަނަ އެއީކަން ރިޝްމީ ނައިސް ސަބަބަކީ އެއީ ތަނަކަށް. ސަޅި ކެރެކްޓަރެއް ދޯ؟ އަސްލު ދެން ރިޝް އެންމެ ރިޝްއާ އެންމެ ކްލޯސް ކެރެކްޓަރ ކަންނޭނގެ ކުޅުނީ. ރިއަލް ރިޝްއާ. ކުރީގެ ދޯ؟ ލުކް އެކަމް ހާދަ ތަފާތޭ. You pulled it off. އިނގޭ އެތަންކޮޅު ހަމަ ފާހަގަކޮށްލަން ހަމަ އެހާ ވަރަށް ބޯ ކޮށީމޭ ކުރިން. އެހެންތޯ؟ އެހެން ކުރީގަ. ހަމަ އަލަށް އޭރު ރިހާނާ ކަޓް ނިކުމެގެން އުޅުން އިރު. ޔާރާގެ ސްޕެޝަލް އެއްކަންތަކެއް އެންމެ ކުޑަ ރޯލުން ފެންނަ މީހާ ބޭކާރު ފީލެއް ނުވާނެ. ކޮންމެ މީހަކު ހުރީ ވަރަށް ރަނގަޅަށް އެމީހެއްގެ ބޭނުން ހިފާފަ އަސްލު. ހަމަ އެންމެ އެމީހެއްގެ ހަމަ ފުލް ޕޮޓެންޝަލް ދައްކާލަން ދިން އަސްލު ޗާންސް. ހަމަ. އަބަދުވެސް ޔާރާ ސީރީޒްގަ ފާހަގަކުރާ އެއްކަމަކީ ސެޓަށް ވަރަށް މަސައްކަތްކޮށްފަ ހުންނަކަން، ތަރިންގެ ކޮސްޓިއުމަށް މޭކަޕަށް ވަރަށް މަސައްކަތްކޮށްފަ ހުންނަކަން ފާހަގަކުރޭ. ކޮންމެ ސިންގަލް ފޮޓޯއަކަށް ވެސް ޕޯސްޓަ ފޮޓޯ ޝޫޓް ކުރިޔަސް އެ އެއްޗިއްސަށް ހަމަ ޑްރެސް ކޮށްގެން ކޮސްޓިއުމް ލައްވަން ހަމަ އެންމެ ފޮޓޯއެއް ނަގާލަ އެބަ ގެންދޭ ތަންތަނަށް ހަމަ. ފަހުގެ ހަމަ ތާރީހެއްގަ އަސްލު ދިވެހިރާއްޖޭގަ މިކަހަލަ ސީރީޒެއް އައި ތިންކް މީތި ކަންނޭނގެ މީތި ބީޓް ކުރެވޭނެ އެއްޗެއް ނީންނާނެ. އެހާ ބައިވަރު ކާސްޓުން، އެހާ ފުރިހަމަ. ވޯކް އިޒް ހަމަ އޯސަމް. ގިނަ އަހަރުތަކަކަށް ދެމި ވެއިޓް އިޒް ހަމަ ވර්ތް އޭ ބުނެވޭނީ ހަމަ. އަދި އަބަދުވެސް ބުނަން އެންމެ ކައިރިގަ މަސައްކަތް މިއަދު ކުރާއިރު އަހަރުމެންނަށް ކުޑަކޮށް މިހެން ހާޑް ވެގެން މިހެން ގިނަ ދުވަސް ވާހެން ހީވެދާނެ ދޯ؟ ނިމުނީމަ ވީ އޯލް ވިލް ހަމަ ހާދަ ރީއްޗޭ ހަމަ. ލަވް އިޓް ބިކޯޒް އެ ވර්ތް މަސައްކަތެއް ހަމަ ކުރަން. އަޅުގަނޑުމެން ހަމަ އެންމެ ފުރަތަމަ އޮލިމްޕަހަށް އައިއިރުގަވެސް މި ފިލްމްގެ ގްރޭންޑްކަން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. އަޅުން ހަމަ ވަރަށް އުފާކުރަން އެނގިވަޑައިގަންނަވާނެ އަޅުންނަކީ އަންހެނުންގެ ހައްގުތަކަށާ ގެވެށި އަނިޔާއާ އިދިކޮޅަށް ޒަމާންތަކަކަށް މަސައްކަތްކޮށްފަ ހުރި މީހެއް. އެހެންވީމަ މިހާރު ދިވެހި މުޖްތަމަޢުގަ އަދި ހާއްސަކޮށް ފިލްމީ ދާއިރާގެ ބޭފުޅުން މިކަހަލަ މުހިއްމު ޓޮޕިކަކަށް މަސައްކަތް ކުރައްވާ ފިލްމެއް އިތުރަށް ހޭލުންތެރި ކުރުމަށާ އަންހެނުންނަށް ހިތްވަރު ދިނުމަށް މިކަހަލަ ހާލަތްތަކުން ސަލާމަތްވުމަށާ އެމީހުން އަމިއްލަ ކުރިއެރުމަށް މަސައްކަތް ކުރުމަށް. އެހެންވީމަ އަޅުން ވަރަށް ހަމަ އުފާވަން މީ ވަރަށް މުހިއްމު ފިލްމެއް އަޅުން ދެކޭ ގޮތުގަ. އަސްލު މި ފިލްމު ވަރަށް އުފާވޭ މިކަހަލަ ގޮތަކަށް އަނެއް ކެޕްޗަ ކުރެވިފައި. ހަމަ ދެން ހީވަނީ ވަރަށް ގިނަ ޕާސްޕެކްޓިވްތަކެއް އެބަ ހުރި ކަންނޭނގެ މީގަ ކެޕްޗަ ކުރެވިފަ. އައްޒަގެ ޕާސްޕެކްޓިވްއާ، ޔޫއްޕެގެ ޕާސްޕެކްޓިވްއާ އަދި ހަމަ ދެން އެންމެ ކަމުދޭ އެއް ޕާސްޕެކްޓިވްއަކީ އައްޒަގެ މަންމަ މީގެ އަސްލު އަނެއް ޕާސްޕެކްޓިވް އައިގޮތް. އަސްލު އޭތި އެ ކުޑަކޮށް ބޭނުން ހައިލައިޓް ކޮށްލަން. މިހާރު އެންމެ ބޮޑު މައްސަލައަކަށް ވެސް ދިމާވާ ތަންކޮޅަކީ އެއީ ކަންނޭނގެ ދޯ ގެވެށި އަނިޔާގެ ޝިކާރައަކަށް ވެގެން ސަޕޯޓަށް ދާ ހިސާބުން އެ ސަޕޯޓަށް އަހާ މީހާގެ ފަރާތުން އެ އަންނަ އެއްކަލަ ރެސްޕޮންސް އެއީ އަސްލު މީގެ ހަމަ އެންމެ ބޮޑު ރޯލެއް އަދާކުރާ ސަބަބު. އަނެއް އެއް ޕާސްޕެކްޓިވްއަކީ އޭތި އެބަ ވަރަށް ސަޅިކޮށް ދައްކަދީފަ.